สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ พ้อกับบ่าวเฒ่าฮักนะแชนแนลครับพี่น้อง มื้อนี้มาพี่น้องมา มื้อนี้ก้อยไข่มดแดงพี่น้อง ก้อยไข่มดแดง บ่าวเฒ่าลงมือเองเลย ประมาณเกือบๆ โลนี่พี่น้อง มีแต่ไข่ตรงๆ ครับช่วงนี้ เอา เครื่องปรุงเฮาเบิ่งพี่น้อง เอา ให้พี่น้องเบิ่งใกล้ๆ ครับ หอมชีใบเลื่อยนะครับ ต้นหอม แล้วก็หอมสะระแหน่ หอมชี แล้วก็หอมแดง เอา ลงไปเลยพี่น้อง นี่ พี้ เครื่องปรุง เครื่องปรุง ให้พี่น้องเบิ่งทางพี้ เจ้าเก่าพี่น้อง เจ้าเก่า แจ่ว ไอ้พริกป่นนะครับ อันนี้ขาดบ่ได้ ข้าวคั่ว แล้วก็นี่ มันสินัวนำตัวนั้น มาเบิ่งวิธีการปรุงครับพี่น้อง เผ็ดบ่ล่ะนี่ เผ็ดอยู่ เออ บ่ใส่หลาย บ่ใส่หลายพี่น้อง ปรุงบ่ยากครับ นี่ข้าวคั่วลงไป สิหอมๆ ใส่กันตัวพี่น้อง ลาบก้อยซอยแซ่ใส่ข้าวคั่ว ใส่ชูรส พี่น้องสิเห็นว่ามันหลาย ปรุงบ่ได้มี เขาเอิ้นว่าหยังล่ะ บ่ได้มีอัตราส่วน บ่ได้มีตวง บ่ได้มีหยังครับพี่น้อง ตัวใดแซ่บก็เอาใส่ลงไปครับพี่น้อง เอาแบบง่ายๆ อู้ ปลาแดกคือเป็นตาเค็มแท้ ใส่หลายเด้อ ใส่น้อยๆ บ่ น้อยๆ พอแล้ว พอแล้ว เอาพอบ่ เอา พอแล้ว หยอดจักหน่อยอะ ปลาแดกนี่ ปลาแดกน้องสาวเพิ่นเฮ็ดเด้อพี่น้อง ใส่กระปุก มีฮอดปลาหยังแหน่นี่ ปลาดุก เอา บ่ ปิดไว้ ปลาดุก ปลาเข็ง แล้วก็โคเล่ โคเล่พี่น้อง นี่ บ่ได้มีอิหยังมากมายครับพี่น้อง เฮ็ดง่ายๆ นี่ล่ะ เบิ่ง โคเล่ โคเล่โลดพี่น้องเอ้ย เห็นบ่พี่น้อง โอ้ พุ้นน่ะ คือเป็นตาเผ็ดแท้ล่ะ บ่ได้ใส่บักพริกหน่วยก็เอาไปกัดแกล้มเอาพี่น้อง อ้าว พุ้นน่ะ ย้อย ซิมมันก่อนพี่น้อง ซิม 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 เป็นจั่งใด เกือบมันใส่หลายกว่าหั่นเด้ แซ่บบ่ แม่นพอดี อัน บ่ย่านแต่ว่าใส่หลายกว่าหั่น ปลาแดกมันเสีย เค็ม เอ้า เรียบร้อยพี่น้อง บ่โดนเนาะ บ่าวเฒ่าพาเฮ็ดนี่ เอ้า ไปพี่น้องไป แซ่บๆ นำกันกับบ่าวเฒ่าพี่น้องมื้อนี้ มาพี่น้องมา บัดนี้เรียบร้อยแล้ว จัดขึ้นโต๊ะเท่านั้นตั๊ว มีแจ่วมาจ้ำนำครับพี่น้อง ตำหอมแดง พริกสดนะครับ กับผักกับผักแกล้มพี่น้อง ผักกระโดน ผักกระโดนก็กำลังงาม เบิ่งพุ้น โอ้ ยอดงามๆ นะครับ กับผักติ้ว ผักติ้ว ผักติ้วแหน่ อันนี้บาดนี้ ยอดกอกครับ เทิงฝาดเทิงส้มบาดนี้ มา กับบักถั่วนำ มาพี่น้องมา บรรยากาศลมเย็นๆ ครับ โอ้ ใส่กับข้าวอุ่นๆ ฮ้อนๆ มาเด้อพี่น้องเด้อ ไกลๆ เตรียมกับข้าวกับน้ำมากินพร้อมกันกับบ่าวเฒ่าเลยมื้อนี้ โอ้ อุ้ย กัดหัวผักบั่วใส่ว่ามันไปกินอยู่โคก ใบตองฮ้องนี่ใบตองกรุงเด้อพี่น้อง คุมื้อนี่หายาก หาบ่ค่อยมีแล้ว กลิ่นพริกดิบขึ้น ห่วยเลย เฮ็ดให้มันเป็นอ่องต่องจักหน่อย ส่วนดูพี่น้องบัดนี้ เทิงอัน เทิงเปรี้ยวเทิงฝาดนำ เสียงลมมัน อยู่ใต้ฮ่มม่วงพี่น้อง เสียงลมเสียนโชยๆ จักหน่อยยามมื้อเช้า ถ้าเป็นยามดำนาแล้วก็คือจั่งลมแล้งนี่พี่น้อง เบิ่งลองเมี่ยงมันจักหน่อยพี่น้อง ใบผักติ้ว ใบผักกระโดน บักพริกหน่วย โอ้ อ้ ใบมันบ่ใหญ่เนาะ พอสิได้เฮ็ดอ่อง เมี่ยงบ่ต้องพัน ยำไข่แตกปุ๊บปิ๊ปุ๊บปิ๊เลย สิมีอันปลาแดกตอนบ่ตะกี้ ห่อใส่กระปุก ขี่รถแท็กไปพี่น้องตะกี้ รถอันไถนาเดินตามแกเท่าเดินน่ะ ไปลุงป้าน้าอา ไปซุ่มกันกินอยู่ป่า ผักก็อยู่ริมฮั้ว ฮิมฮั้ว ผักติ้ว มันมีต้นน้อยอยู่แล้ว ผักกระโดนก็กระโดนน้ำ อันเฒ่าพ่อเพิ่นปลูกไว้ เฮ็ดเป็นอ่องจังหน่อยพี่น้อง มันจังส่วนแบบนี่นะ ความหมายบ่าวเฒ่านี่ มันต้องไปกินอยู่ป่าอีหลี มันสิได้บรรยากาศเนาะพี่น้องเนาะ คือบ่าวเฒ่าเว้าน่ะ จักจั่นแหน่แล้วตะกี้ ตะกี้เอามาแอ้มเฮือนนี่ ใบตองกุง ใบตองสานนะพี่น้อง สานฝา สานฝาแล้วก็เอาใบตองกุงมาใส่ทางกลาง เอามาแหลบๆ กัน แอ้มเฮือน แอ้มเถียงนาครับตะกี้ โอ้ย ยามฝนตกห้วยนี่ไปแล้วพี่น้อง ไปหาเหนืออยู่ป่า น่าสิทันอยู่นะพี่น้องเนาะ คุมื้อนี่เพิ่นใส่อิฐใส่ปูนเบิดล่ะ เห็นเอาเหยาะนี่หลายเติบเด้พี่น้อง กับข้าวฮ้อนๆ มันก็คักปานหยังพี่น้องเอ้ย ขนาดลมโชยๆ มาอยู่ยังเอาอยู่เลย เอา ความแซ่บ ถามว่าตะกี้นี่มันแซ่บอีหลีบ่ แซ่บพี่น้อง คัน คือแบบว่าอาหารอีสานบ้านเฮานี่เนาะ ผู้ใดที่เคยกินเนี่ย ไปอยู่ต่างถิ่น โอ้ ไปเห็นแล้ว โอ้ย อยู่บ้านมึงเด้ สิได้กินมันนะ มันก็คือว่าเนาะ ไปอยู่ต่างถิ่นอาจสิมี แต่ว่าบรรยากาศมันคนละบรรยากาศพี่น้อง เนื้อ เอา กินเมี่ยงจักหน่อย พ่อกระโดนใบใหญ่ล่ะพี่น้องมัน แต่ก็บ่ใหญ่ปานใด เพราะว่ามันบ่แม่นกระโดนอัน เอ้า ผักติ้วเบิดบัดนี้ เอ้า ผักนี่ก็ได้ หยองใส่พี่น้อง เอาเบิ่ง ฝาดกับส้ม ส้มกับฝาดใส่กันบาดนี่มันเป็นจั่งใด พริกหน่วย เอา หอมแดงจั่งกัดใส่พี่น้อง นี่ นี่ตัวเพิ่นพากินตะกี้พี่น้อง เอาแบบนี้เพิ่นว่า แต่บ่าวเฒ่าว่า ห่วย ซดใส่โลดแล้วเนาะ เบิ่ง เข้าท่าเมี่ยง เป็นเทิงเมี่ยงไปนำ อโทษขออภัยพี่น้องครับ จะว่าเผ็ดเด้ ดันออกมาพี่น้องบัดนี้ เตรียมไว้บัดนี้ เบิ่งก่อนนะ เอาความเข้มข้นมาเลยบาด นัวคักคำน่ะ โอ้ นัวหลาย บ่เบิดเลยตัวนี้ ตัวนี้สิส้มพี่น้อง ใบแก่ แปลกอยู่ ใบอ่อนมันสิฝาด ก้อยกุ้งก็คักเลยนี่ โอ้ย เอา แซ่บพี่น้อง อาหารชั้นยอด แซ่บแบบสุดยอดคือกัน อันแนวเอามาแกล้มก็มีแต่ยอดๆ ยอดใบกอก ยอดใบกระโดน ยอดใบติ้ว เท่านั้นตั๊ว อาหารบ้านเฮาก็เอาผักบ้านเฮามาแกล้มนะครับ ก็แซ่บๆ แซ่บพี่น้อง เพราะว่าผักก็เด็ดสดๆ เอามาสดๆ ไข่มดแดงกับ อู้ ใหม่ๆ โอ้ย กัดบักพริกหอมแดงใส่หยังก็ว่าแซ่บว่าซั่น เอา พี่น้องนะครับ ไปเฮ็ดการเฮ็ดงานทางอื่นทางไกลนะครับ มีโอกาสนะครับ จัดแซ่บๆ เด้อพี่น้องเด้อ เห็นอยู่ตลาดตะลี่ ซื้อมาก้อยเองมันยังคักนะครับ เพิ่นก้อยไว้มันบ่คักว่าซั่น เอา ปรุงเองเฮ็ดเอง รสชาติเจ้าของเองที่เคยกินนะครับ มันก็แซ่บตัวแหละเนาะพี่น้องเนาะ เอา พี่น้องฝากต้อนพี่น้องสู่ผู้สู่คน มื้อนี้ใต้ฮ่มม่วง อีกมุมหนึ่งนะครับ ของ ทุ่งนาของไฮ่นานะครับ เพราะว่าหยัง มันแดดสิเบียงๆ บ่าวเฒ่าก็เบียงๆ หาคือกันนะครับ อยากเอาบรรยากาศทุ่งไฮ่ทุ่งนามาฝากพี่ต้อนน้อง แต่ว่ามันหันไปบ่ได้ มันแดดแฮงนะครับ มันแดดแฮง มันสิไปแจ้งทางหลังบ่าวเฒ่าก็สิแนมบ่เห็นบาดนี่ ก็เลยหันเข้าเงาม่วงหั่นตั๊วพี่น้อง หันเข้าเงาม่วงแล้วก็มีต้นหญ้าต้นหยัง ฝูงบินต่ำนี่ ตอมดี เอา ขอบคุณพี่น้องนะครับ สู่ผู้สู่คนนะครับ ที่ให้เกียรติติดตามรับชมบ่าวเฒ่านะครับ ทุกหม่องทุกบ่อนนะครับ บ่ว่าสิเป็นทาง Facebook Fanpage หรือว่าช่อง YouTube นะครับ ฝากพี่น้องสู่ผู้สู่คนคือเก่านะครับ คลิปนี้มักกะไลค์ ถืกใจกะแชร์บ่าวเฒ่านี่นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ